นั้นตรงกับทอดกฐินวัดพุทธศรีคีรีพอดี วันตี้ 26 ตี้ผ่านมา ตรงกับทอดกฐินตี้วัดแม่หลองใต้ อำเภออมก๋อย เดินตางมาก่าจ๊า มาเข้าบ่เถิงสถานีแล้ว เส้นตางยาวขาวไก๋แต๊ๆ ศรัทธา ฉะนั้นในโอกาสนี้ต้องขอขอบคุณคณะศรัทธาตี้ได้เดินตางขึ้นไปร่วมทำบุญทอดกฐินตี้ผ่านมาเป๋นอย่างยิ่ง บางคนบ่ได้ไป ฝากทำบุญขึ้นไป ในนามวัดพุทธศรีคีรีนั้น อาตมาต้องขอขอบคุณในเมตตาธรรมครูบาอาจารย์กู้ต๋นกู้องค์ตวย แล้วคณะศรัทธาทุกคนตวย ตี้ปากั๋นหื้อฮอมร่วมทำบุญทอดกฐินกับวัดพุทธศรีคีรี ในวันตี้ 19 เดือนตุลาคมตี้ผ่านมา ก๋านปฏิสังขารต้อนฮับคณะศรัทธาญาติโยมนั้น อาจจะบ่ทั่วเถิง อาจจะบ่เรียบร้อยดีเต้าตี้ควร ฉะนั้นต้องขออภัยไว้ ณ โอกาสนี้ ต้องขอขอบคุณเจ้าของโรงทานทุกโรงทาน ทุกๆ ตี้ ทุกหมู่บ้านตี้เดินตางไปวันนั้น ต้องขออนุโมทนาขอบคุณเป๋นอย่างยิ่ง วันนั้นอาจจะบ่ได้อู้จ๋า บ่ได้ตั๊กตอทั่วๆ เถิงกั๋น ต้องขออภัยไว้ หวังเป๋นอย่างยิ่งว่าคราวหน้า ปี๋หน้าฟ้าใหม่ คงได้ฮับแรงศรัทธาจากคณะศรัทธาแหมครั้งนึ่ง ในโอกาสต่อไปตังหน้า แล้ววันตี้ 26 ตี้ผ่านมานั้น ศรัทธาสาธุชนท่านผู้ฟัง 26 ตี้ผ่านมานั้นนะ ไปตี้แม่หลองใต้ตั้งแต่วันตี้ 25 แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก๋านเดินตางธุระลำบากนะ กว่าจะมาเถิงวัด ก็เข้ารายก๋านบ่ตันแล้ว วัดนี้เป๋นวัดซักใหม่ โดยมีท่านพระครูนะ กัลยาณปราโมทย์ ลูกศิษย์เปิ้นอยู่ตี้หั้นนะ ได้ปากั๋นไปกึ๊ดไปสร้าง อย่างตี้เกยเล่าอู้จ๋าหื้อศรัทธาในสถานีนี้ตี้ผ่านไปแล้วนะ แล้ววันตี้ 13 ตี้จะมาเถิงนี้แถม ขอประกาศไว้ก่อน เดี๋ยวจะลืม จะมีก๋านทอดผ้าป่าตี้วัดม่อนห้วยแก้ววันตี้ 13 นะ โดยก๋านนำเป๋นประธานก๋านทอดนะ คือคุณโยมพนิตรา พรหมมินทร์ ในตี้อำเภอแม่แตงปู๊นนะ เปิ้นเกยฮู้เกยหันตี้วัดตี้สร้างขึ้นใหม่ เปิ้นอยากจะนำถนนหื้อเทคอนกรีต มันขึ้นลำบากแต๊ๆ หน้าฝนไปบ่ได้ ต้องใจ๊โฟร์วีลอย่างเดียวนะ รถนะ โฟร์วีลอย่างเดียวนะ เพราะฉะนั้นเปิ้นจะไปทอดผ้าป่า หื้อเป๋นปูนซีเมนต์ สำหรับแรงก๋าย แรงศรัทธานั้น ปี้น้องคณะศรัทธาตี้ปู๊นเปิ้นมีอยู่ก่อนแล้วนะ เพราะฉะนั้นคุณโยมพนิตรา พรหมมินทร์ เปิ้นตั้งปณิธานไว้ นั่งตั้งเก๊าไว้ 100 ถุง ถุงละ 200 บาท ปูนซีเมนต์นะ ได้ตารางคืบตารางนิ้วก็ยังดีนะ ญาติโยมศรัทธา เพื่อตี้ญาติโยมศรัทธาขึ้นไปทำบุญ ถ้าขึ้นไปแล้ว ศรัทธาไปไหว้พระสวดมนต์เมื่อใด ไปทำบุญเมื่อใด บุญย่อมเถิงแก่ศรัทธาเป๋นแน่แท้ ทอดตี้วัดม่อนห้วยแก้วเนาะ วันตี้ 13 ตี้จะมาเถิงนี้นะ วันตี้ 13 ตี้จะมาเถิงนี้ ณ วัดม่อนห้วยแก้ว วัดของท่านพระครูกัลยาณปราโมทย์ เพื่อจะเอาปูนเหล่านี้ไปแป๋งตางขึ้นวัดตี้สร้างขึ้นใหม่ เพราะตางขึ้นวัดนั้นนะ ขึ้นลำบากแต๊ๆ ถ้าว่าใจ๊โฟร์วีลแล้วไปลำบาก อันนี้คุณโยมเปิ้นมีความศรัทธาอย่างยิ่ง ฉะนั้นประกาศไว้เบื้องต้นก่อน ก่อนตี้จะอู้จ๋าสนทนาธรรมกับญาติโยมศรัทธาสาธุชนในช่วงต่อไปนั้น เพราะฉะนั้นวันตี้นะ 13 ตี้จะมาเถิงนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ฉะนั้นก็ประกาศบอกเอิ้นเจิญจวนศรัทธา ใผพ่องมีโอกาสตี้วัดม่อนห้วยแก้วเนาะ นะ ญาติโยมศรัทธาสาธุชนหลายตี้ บางทีกฐินมีนะ อาตมาก็บ่ได้ไปนะ คนขับรถก็ลำบาก เขียมบ่าเตื้อ ช่วงนี้บนเขาบนดอยก็ก่ำลังเกี่ยวข้าวกั๋น ประจวบกับฝนมาปอดี ฤดูฝนยังบ่สุดเสี้ยงนะ บ่ใจ้เป๋นพายุ เป๋นร่องมรสุมตี้เกิดขึ้น ทำหื้อฝนตกหนักหลายตี้ คืนก่อนนั้นตี้พุทธศรีตกหนัก น้ำกะนองนะ ฤดูนี้ออกพรรษาแล้ว แต่ฝนเนี่ยบ่หยุดยั้งเตื้อ คงจะมีหลายวันอยู่ศรัทธา ศรัทธาก็ต้องเตรียมใจ๋นะ เตรียมใจ๋ตี้จะต้อนฮับนะ ความตี้บ่เปิงใจ๋ นั่นคือฝนฟ้ามานอกเวลานะ ช่วงนี้เป๋นจะนาเกี่ยวข้าว บนดอยเริ่มเกี่ยวกั๋นแล้ว ตังลุ่มบ่เกี่ยวเตื้อ นะ ฉะนั้นศรัทธาทุกอย่างมันบ่เตี้ยงบ่แน่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ ช่วงนี้งานกฐินก็บ่สิ้นสุดเตื้อ เทศกาลกฐินจะไปสิ้นสุดตี้วันตี้ 5 เดือนยี่เป็งปอดี ธรรมดาเดือนยี่เป็งนี้ ประเพณีเมืองเหนือล้านนา เมื่อ 40 กว่าปี๋ก่อน เกือบ 50 ปี๋ก่อนนี้ เนี่ย ทั่ววัดทั่ววากู้ปื้นตี้ จะมีก๋านเตสน์ธรรมมหาจ้า หลายวัดหลายวายังมีหลงเหลืออยู่ เพราะว่าบางวัดก็มีพระสงฆ์องค์ข้าเจ้า พระสงฆ์องค์เณรหลายต๋นหลายองค์ นะ สมัยอาตมาเป๋นละอ่อนแต่ก่อน เป๋นเณรน้อยแต่ก่อน ก็ต้องได้เตสน์ธรรมตลอด นะ ได้เตสน์ธรรมมหาจ้า ตึงหมดนั้นมี 13 ก๋าน นั่นคือ นะ ตั้งแต่ก๋านตี้นึ่งนะ จาติสุดท้ายขององค์พระสัมมาสัมพุทธเจ้า ตี้เกยมาอู้มาจ๋ามาเล่าหื้อศรัทธาฟังนั่นแหละ หลายต๋นหลายองค์อาจจะเล่าหื้อศรัทธาฟัง ฟังเป๋นประจ๋ำอยู่แล้ว จ๋นคณะศรัทธาจ๋ำขึ้นใจ๋ได้ดี เป๋นบุญอย่างยิ่งตี้จ๋ำขึ้นใจ๋ได้ศรัทธา เรื่องประวัติของพระพุทธเจ้า ก่อนตี้จะมาตรัสรู้สร้างบารมีมาอย่างใด เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ผ่านมาตี้วัดพระธาตุจอมพอ วัดของหลวงปู่ครูบาดอย ท่านพระครูปฏิทิน ตี้วัดพระธาตุจอมพอ นะ ท่านพระครู ตี้วัดพระธาตุจอมพอ หลวงปู่ครูบาดอยเฮานั้น ได้ทำเป๋นประจ๋ำกู้ปี๋ นะ ตั้งใจ๋ไว้ เออ คนขับรถนี่ศรัทธา แต่ละวัดแต่ละวาต๋อนนี้ นะ น่าหันใจ๋ วันนั้นตุ๊เจ้าโทรมา นะ บอกว่า เอ๊ะ ใค่ไปต้านอาจ๋ารย์ บ่าเดี่ยวนี้ รถมันคนขับบ่มี ตี้ปู๊นเหมือนกั๋น ตี้วัด นะ บรรพตสถิต ตี้เปิ้นจัดคราวตี้แล้ว ก็บ่ได้มีโอกาสได้ไป บางครั้งอยากจะไปงานหลายงานบ่าเตื้อ ศรัทธาญาติโยมตี้ เนี่ย เสียชีวิตลงไป เปิ้นมาบอกมาอู้มาจ๋า ตั้งใจ๋ไว้ บ่าเตื้อก็ เออ คนขับมาบ่เถิง บ่ได้ไปสักกำ นะ หลายรายก๋าน ถ้าศรัทธาฟังค่ำคืนนี้แล้ว ขอประกาศไว้ ต้องขออภัยไว้ ณ โอกาสนี้ บ่าเตื้อบางครั้งด้วยก๋านเดินทาง เวลาว่าง แต่คนขับบ่มี น่าหันใจ๋พระสงฆ์หลายวัดหลายวา หลายวัดหลายวาตี้โทรมาอู้จ๋า น่าหันใจ๋ เนี่ย แต่เจ๊าก็มีงานเหมือนกั๋น นะ แต่เจ๊าก็มีงาน บ่าเตื้อคนขับ มันก็บ่ใค่มี บางวัดก็มีประจ๋ำอย่างแควนน้อย แล้วแต่เจ๊า อินเทอร์เน็ตตี้นี่บ่ดี นะ ไฟดับ ตี้วัดป่าตังเจริญนี่ อาตมาเองก็บ่ได้ออกอากาศต๋ามเฟซบุ๊กไลฟ์ภาคเจ๊า ต้องขออภัยไว้ ณ ตี้นี่ตวย เนี่ย ศรัทธาว่า เอ๊ะ ภาคเจ๊านี่หายไปหลายเจ๊าแล้ว นะ ติดธุระปะปัง เนี่ย ทุกอย่างมันบ่แน่ สาธุชนท่านผู้ฟัง ต๋อนเจ๊านี่ก็บ่ได้ออกรายก๋าน เพราะว่าไฟฟ้าตี้สถานีแม่ข่ายตี้นี่ดับลงไป นะ พอดีตี้วัดพุทธศรีคีรีก็เหมือนกั๋น คลื่นสัญญาณตางบริษัทตี้เปิ้นไปจัดตั้งขึ้นบนเขานั้น ฮู้สึกเสาถ้าจะบ่ปกติเต้าใด บ่ว่าโทรศัพท์เครื่องไหน นะ ทุกเครื่อง เวลาอู้เมื่อวันก็ดี บางวันก็ดี บางวันอู้บ่ได้ศัพท์ ต้องหาหลายครั้ง นะ เพราะฉะนั้นต้องขออภัยตวยศรัทธาตี้โทรเข้าไป นะ บางคนก็ต้องดักฟังนะศรัทธา ต้องดักฟังว่า เอ๊ะ บางกำก็ชัด บางกำก็บ่ค่อยชัด นะ ศรัทธาสาธุชน เนี่ย อุปสรรคต่างๆ ก็เป๋นธรรมดาตี้อู้กั๋นได้อยู่ สื่อสารกั๋นได้ บ่เหมือนสมัยก่อน สมัยก่อนศรัทธากว่าจะฮู้เรื่องส่งข่าวคราวกั๋นต้องใจ๊จดหมาย เขียนลงไปในลายลักษณ์อักษรบนแผ่นกระดาษ แล้วก็ส่งไป กว่าจะได้ฮับ นะ เกิ่งเดือนพ่อง เดือนนึ่งพ่อง บ่าเตื้อตกค้าง รอแล้วรอแถม บางคนก็รอจดหมาย เปิ้นจะเขียนตอบมาก็เขียนไปแล้ว กว่าจะได้ฮับเป๋นเกิ่งเดือน กว่าจะได้ฮับ 1 เดือนปอดี อ่านแล้วดีใจ๋ แค่ตั๋วหนังสือบ่กี่กำก็ต๋าม เนี่ย สมัยก่อนแบบนั้นนะ ความเปลี่ยนแปลงเถิงขนาดนั้น ยุคปัจจุบันกับสมัยก่อน เมื่อ 50 ปี๋ก่อนนะ กับปัจจุบันนี้ หรือเมื่อ 40 ปี๋ก่อนนะ ต้องเขียนจดหมาย โทรศัพท์ยังบ่มีเตื้อ ใผก็บ่เกยกึ๊ด บ่เกยนึก ว่าจะอู้กั๋น แต่ละตี้มาอู้กั๋นได้ในยุคปัจจุบันนี้นะ อยู่ต่างประเทศ ยังหันหน้ากั๋นได้ ผ่อหน้ากั๋นเดี๋ยวนี้ และก็อู้กั๋นได้เดี๋ยวนี้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ความเจริญรุ่งเรืองของเทคโนโลยียุคปัจจุบันนี้ ถ้าศรัทธาอายุ 60 ขึ้นไปแล้ว 40-50 ขึ้นไปเนี่ย ย่อมเข้าใจ๋เป๋นแน่แท้ ว่าความเปลี่ยนแปลงแต่ก่อนกับต๋อนนี้ มันต่างกั๋นจาใดพ่องนะ แล้วสุขภาพร่างก๋ายอย่างตี้อู้เหมือนกั๋น แต่ละคนนั้นก็เปลี่ยนแปลงไปเรื่อยๆ นะ เปลี่ยนแปลงไปเรื่อยๆ ดวงจิตของศรัทธาเหมือนกั๋น ดวงจิตแต่ละดวงของศรัทธานั้น จะต้องขับเคลื่อน ท่ามกลางอยู่ในความบ่เตี้ยงในวัฏสงสารนี้ ไปเรื่อยๆ เหมือนกั๋น บางครั้งตุ๊กใจ๋ บางครั้งสบายใจ๋ แต่เมื่อใดศรัทธานึกเถิงความดีตี้ศรัทธาทำ บุญตี้ศรัทธาเกยสร้าง อันนั้นแหละจิตจะเป๋นกุศล จิตจะสดชื่นแจ่มใส จิตจะเบิกบาน เพราะว่านึกเถิงความดีตี้ตั๋วเก่าได้ทำไว้ ศรัทธาสาธุชนท่านผู้ฟัง ความดีนั้นเป๋นบุญกุศล จะอุดหนุนหื้อศรัทธา อุดหนุนจิตใจ๋ศรัทธาเนี่ย แล้วร่างก๋ายศรัทธาเหมือนกั๋น แต่ละคนต่างกั๋นออกไป เมื่อใดบุญนะส่งผลหื้อศรัทธา เมื่อนั้นน่ะ ศรัทธาสาธุชนท่านผู้ฟังจะมีความสุข ทั้งตางก๋ายและตางใจ๋ อุปสรรคใดๆ ก็เกิดขึ้นน้อยเหลือเกิน แต่เมื่อใดนั้น ถ้ากรรมตี้บ่ดี เกยสั่งสมมาไว้อันยาวนาน ส่งผลหื้อศรัทธา ในระยะนั้นศรัทธาจะตุ๊กใจ๋ ศรัทธาจะลำบากใจ๋ แถมบ่ปอลำบากก๋ายตวย เอื้อเฟื้อนี่ ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย บุญตี้เอื้อเฟื้อศรัทธานั้น จะอุดหนุนเติมแต้มศรัทธาเป๋นแบบนั้นนะ ญาติโยมศรัทธา นี่เหมือนกั๋น แต่ละตี้เขาฝากไว้ ต๋อนนี้ฝนตก บ้านใดตี้อยู่ตี้ลุ่มตี้ดอน ตี้ลุ่มตี้ฮิมน้ำ ต้องระวังตวยเน่อ เพราะว่า ณ ต๋อนนี้ วันนั้นไปอ่านเขื่อนภูมิพลเต๋มหมด ศรัทธา น้ำเนี่ยจะเต๋มสเตนเวย์แล้ว ศรัทธาสาธุชนท่านผู้ฟัง เส้นน้ำแม่น้ำปิงนี่ เต๋มเอ่อล้นมาเถิงอำเภอฮอดไป ในเขตต๋ำบลฮอดปู้น ศรัทธา เกือบจะ 100% แล้ว ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้แต่ละตี้แต่ละแห่ง ถ้าได้ยินนี้ก็ระแวดระวังตวย ฝนมาเรื่อยๆ นะ มาเรื่อยๆ กรมอุตุนิยมบอกไปเถิงวันตี้ 9 ปู้นน่ะ แต่บ่แน่ มันก็เปลี่ยนแปลงไปได้ ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทุกอย่างบ่แน่ ถ้าว่าน้ำลงไปนักๆ เนี่ย ก็เป๋นห่วงเน่อ คนใต้เขื่อนปู้นน่ะ ถ้าว่าน้ำเอ่อล้นขึ้นมา น้ำนองนักขึ้นเนี่ย โอ้ เขื่อนฮับบ่ไหวนะ ใต้เขื่อนอาจจะ เขื่อนจะต้องปล่อยน้ำลงไปอย่างกะทันหันนี่ เพราะฉะนั้นทุกอย่างบ่เตี้ยงบ่แน่ศรัทธา โลกนี้มันเป๋นแบบนี้แหละ ชีวิตก็บ่เตี้ยงอย่างตี้ศรัทธาฮู้ มาปบปะกั๋น แต่โลกนี้ระงมด้วยความตุ๊กข์แน่นอนนะ บ่เว้นว่างวันตี้ศรัทธาโทรเข้ามาอู้จ๋า เรื่องความตุ๊กข์เป๋นส่วนใหญ่ ตี้โทรเข้ามาถามปัญหานะ ความสุขนั้นจะมีน้อยมากๆ นะ มาอู้มาจ๋า บางคน เอ๊ะ ท่านอาจ๋ารย์ ตั้งใจ๋ฟังจ๊ะดีนะ วันติ๊ดตี้ผ่านมานี่ ท่านบ่เข้าไปตี้ไหน ก็บอก เออ เดินตางไปทำบุญนะ ไปตี้ถิ่นทุรกันดาร ไปตี้ลำบากนะ ตี้ไหนก็ต๋ามในโลกนี้ บ่ว่าตี้ใดก็ต๋ามนะ จิตใจ๋ของผู้คนนั้นล้วนแต่ต้องก๋านบุญกุศล ต้องก๋านสถานตี้ตี้มีสถานตี้บำเพ็ญบุญกุศลทั้งนั้น แม้วัดอาจจะเริ่มสร้างใหม่ แต่ก็ต้องเดินตางไป พร้อมกับครูบาอาจ๋ารย์หลายต๋นหลายองค์ ไปร่วมบุญกุศลตวยกั๋นนั่นแหละ สาธุชนท่านผู้ฟัง เพราะว่าอย่างตี้อู้ฟัง บุญนั้นใผก็บ่อิ่ม ถ้าคนนั้นฮู้ว่าบุญมีจริง ถ้าคนนั้นเข้าใจ๋ว่าชีวิตนี้บ่เตี้ยง จะต้องท่องเที่ยววัฏสงสารนี่ ญาติโยมศรัทธา และตี้เปิ้งตี้ดีตี้สุดน่ะ คืออะหยัง ถ้าทุกคนเข้าใจ๋นะ ทุกคนจะฟั่งฟ้าวละ อะหยังตี้เป๋นบุญสร้างขึ้นไป อย่างตี้เกยอู้ฟังตางสถานีนี้หลายครั้งหลายครา เม็ดข้าวเม็ดเดียวตี้ตกลงไปอย่าหื้อพลาด เม็ดข้าวเม็ดเดียวตี้ตกจากมือตั๋วเก่าไปอย่าหื้อพลาด ศรัทธาสาธุชนท่านผู้ฟัง บ่หื้อพลาดจาใดวะนะ ก็หื้อตั้งจิตอธิษฐานไว้ทันที เม็ดข้าวตี้ตกลงไปแล้ว ขอหื้อสัตว์ตั๋วใดตั๋วนึ่งมาปะ บ่ว่ามด บ่ว่าแมงตั๋วไหน ถ้าเป๋นอาหารของเปิ้นได้ ขอหื้อเปิ้นได้กิ๋น ขอเปิ้นได้อิ่มต๊อง ศรัทธาสาธุชนนึกเอา สัตว์ทุกชีวิตก็ต้องก๋านอาหาร สัตว์ทุกชีวิตตี้ท่องเที่ยวอยู่นี้อาศัยด้วยอาหาร บ่ว่ามนุษย์และสัตว์ ในวัฏสงสารนี้ ก๋านท่องเที่ยววัฏสงสารนี้ ต้องอิงอาศัยธาตุตังสี่ ร่างก๋ายของศรัทธาตี้นั่งฟังอยู่ต๋อนนี้ นอนฟังอยู่ต๋อนนี้ ร่างก๋ายของศรัทธาเนี่ยประกอบด้วยธาตุสี่ นี่แหละ แต่ละวันศรัทธาจะต้องกิ๋นข้าวละ ถ้าศรัทธากิ๋นข้าวบ่ลำ เอาละต๋อนนั้น ร่างก๋ายจะมีปัญหา กิ๋นข้าวลำเกินไปก็อิด ถ้าบ่เลือกนะ ร่างก๋ายก็ตุ๊กข์ เพราะกิ๋นเข้าไปติ๊กๆ อันไหนตี้ลำกิ๋นเข้าไปติ๊กๆ แต่บางอย่างมันก็มีผลข้างเคียง บางอย่างก็เกิดโต้ษกับตั๋วเก่า แต่ลิ้นนี่ต้องก๋านแต๊ แต่ร่างก๋ายบ่ต้องก๋าน แต่เมื่อเฮาเอาเข้าไปแล้ว ร่างก๋ายก็เกิดนะ ความตุ๊กข์ยากลำบาก บางเตื้อเป๋นเมื่อยเป๋นไข้ เป๋นเมื่อยเป๋นไข้เพราะเอาอาหารเข้าไป ทั้งๆ ตี้ร่างก๋ายบ่ต้องก๋าน ตึงวันนี้มีนัก ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นแม้จะกิ๋นข้าว แม้จะเอาหยังเข้าในร่างก๋าย ก็ต้องใจ๊ปัญญาควบคุมดูแลเหมือนกั๋น ถ้าปัญญาควบคุมดูแลบ่ตัน ร่างก๋ายก็ลำบาก ร่างก๋ายก็เกิดโต้ษเป๋นพิษเป๋นภัย สาธุชนท่านผู้ฟัง เป๋นแบบนั้นแต๊ๆ ยิ่งตึงวันนี้ ถ้าปัญญาบ่เปียงปอนะ สติบ่เต๋มตี้เต้าใดนักเนี่ย อย่างละอ่อนเกิดขึ้นมาใหม่ตึงวันเนี่ย อายุ 10 ป๋าย 20 ป๋ายเนี่ย น่าเป๋นห่วงขนาดนัก เพราะยุคปัจจุบันนี้เป๋นยุคตี้เนี่ยเสี่ยงพอสมควรในก๋านดำเนินชีวิต แต่ละตี้แต่ละแห่ง ละอ่อนเกิดมาเนี่ย บางทีสิ่งตี้ควรเอาเข้าไปในร่างก๋าย แต่ดันเอาสิ่งตี้เป๋นโต้ษเป๋นพิษเป๋นภัย เข้าในร่างก๋าย ลองกึ๊ดผ่อ ทำหื้อร่างก๋ายธาตุตังสี่แปรปรวนนะ เอาเข้า สติก็บ่เต๋มร้อยแล้ว เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ร่างก๋ายนี่มันต้องก๋านสิ่งตี้ดีๆ แม้ร่างก๋ายเนี่ยยังต้องก๋านสิ่งตี้ดี แล้วจิตใจ๋บ่ต้องก๋านสิ่งตี้ดีกานะ เพราะจิตใจ๋นี่ ใจ๋นี่บ่ใจ้ต๋าย จิตใจ๋นี่บ่ใจ้ต๋ายตวยร่างก๋ายนะ ร่างก๋ายนี่ต๋าย แต่จิตใจ๋นี่บ่ได้ต๋ายตวยร่างก๋าย เมื่อร่างก๋ายเสีย คนเสียชีวิตไปแล้ว สาธุชนท่านผู้ฟังตังหลาย ร่างก๋ายนี้จะต้องเคลื่อนไปเซาะนะ ภพใหม่ภูมิใหม่ อย่างบ้านเก่ามันคร่ำคร่าไปแล้ว มันมีแต่จะพังละ เถิงเวลาลมปั๊ดมาพังไปหมด น้ำท่วมมาหมดเนี่ย เจ้าของบ้านก็ต้องเซาะบ้านใหม่ แป๋งบ้านใหม่แถมแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ร่างก๋ายเหมือนกั๋นนะ ถ้าเถิงเวลามาเตื้อ 10 ปี๋ 20 ปี๋ ต๋ายไปก็นัก แต่ร่างก๋ายบ่ใจ้ต๋าย ตี้ร่างก๋ายต๋ายไปธาตุตังสี่นะ เพราะบุพกรรมตี้มาตัดรอนร่างก๋ายชีวิตเฮานี่ แต่จะต้องไปใจ๊กรรมใหม่แถมวะ ไปเซาะร่างก๋ายใหม่ ไปเซาะตี้อยู่ใหม่ เนี่ย ศรัทธาสาธุชน นี่แหละ เมื่อต้องเซาะตี้อยู่ใหม่ เซาะบ้านใหม่ มีความจ๋ำเป๋นก็ อย่างจะแป๋งบ้านเนี่ย ต้องสร้างด้วยไม้พ่อง ปูนพ่อง เหล็กพ่อง ลองกึ๊ดผ่อ ต้องหาแรงงานพ่องนี่ ต้องพร้อม ถ้าบ่พร้อมบ่ได้อยู่บ้านใหม่ มนุษย์เหมือนกั๋น ต๋ายไปแล้วจะต้องไปหาตี้ใหม่ จะมาเกิดเป๋นมนุษย์ก็ยากเหมือนกั๋น ตึงวันนี้บ่ใจ้ของง่าย บางคนก็บ่มีครอบครัวแล้วบ่ใค่ได้ลูก วันนั้นมา แม่มาบอก เอ๊ะ เยียะใดต้านอาจ๋ารย์ เออ ไปเยียะจะใดได้ เปิ้นก็กั๋วน่ะ ถ้ามีลูกกั๋วจะมีลูกซะเมาะ บางคนบ่มีลูกใค่ได้ลูก บางคนนะ บ่ใค่มีลูก เป๋นจะใดว่า โอ้ ลูกนี่คนนึ่งบ่ใจ้ธรรมดาต้านอาจ๋ารย์ ต้องใจ๊เงินหลายแสนเป๋นล้าน กว่าจะจบปริญญาตรีนี่ ตั้งแต่เกิดมานี่นะ จากต๊องแม่มานี่ ยังบ่เกิดเตื้อตั้งหลายหมื่นแล้ว ขนาดนั้นศรัทธาสาธุชนท่านผู้ฟัง เมื่อ 50 ปี๋ก่อนนี่บ่ใจ้แบบนั้นนะ มีลูกสี่ห้าหกคนนี่ เออ จบแค่ ป.4 เอาละนะ จบแล้วก็แยกกั๋นได้กับตวยป้อตวยแม่ทำมาหากิ๋นไป แต่ตึงวันนี้มันเปลี่ยนแปลงไป สังคม สิ่งแวดล้อม มันเปลี่ยนแปลงไปทุกขณะศรัทธา ยิ่งตึงวันนี้ความปลอดภัยก็เหลือน้อยเกินไป ความเมตต๋าบ่ใจ้มี มีก็มีน้อยศรัทธา น่าหันใจ๋คนน่ะ บางคนก็โดนหลอกโดนนี่ไป ยิ่งคนตึงวันนี้จิตใจ๋มืดบอดไปติ๊กๆ มืดบอดจะใด ต้านอาจ๋ารย์วันนั้นอู้กั๋น เข้ามาอู้ตวย อู้เปิ้นฟังอะ เปิ้นฟังอะ เนี่ย ลงข่าวคราวหันว่า โดนหลอกไปทำงานตี้หั้นตี้นี่ เออ บ่ได้เงินสักกำ โดนหลอกไปบ่ได้แหละ ไปทำงานฟรีหื้อเปิ้น ถ้าบ่ทำงานโดนช็อตไฟฟ้าช็อตว่ะ โดนบังคับ โอ้ ศรัทธาสาธุชน โลกนี้เถิงขนาดนี้แล้วหรือ เมตตาธรรมนี่ เหือดหายไปจากโลกนี้แล้วกา ศรัทธาสาธุชนท่านผู้ฟัง น่าสงสารขนาดไหน ตี้ลงข่าวคราวโซเชียลตึงวันนี้ ทุกคนก็ได้หัน ถ้ามีหนังสือหนังหา ถ้ามีข่าวผ่อข่าวคราวจากโทรศัพท์โซเชียล ประเด็นเจริญขึ้นมา สามารถฮู้ข่าวคราวตางเหตุตางก๋าน ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย อวัยวะร่างก๋ายนี่ มนุษย์ขายร่างก๋ายกั๋นนะ ขโมยร่างก๋ายซึ่งกั๋นและกั๋น อันหยังจะปานนั้นน่ะ ยิ่งกว่าสัตว์เดรัจฉานแล้ว สาธุชนท่านผู้ฟัง นี่ละอ่อนหายไปเนี่ย วันนั้นลงข่าว หายจ้อยไปเลย โดนยับไป เมื่อใดบ่ฮู้ป้อแม่ก็อิด เออ บ่ตันผ่อ บ่ตันเมิงสักกำ หายไปเสียแล้ว ไปแจ้งก็ ไปหาก็บ่ปะ ศรัทธาสาธุชน ต้องระแวดระวังไปกู้ด้าน ทรัพย์สมบัติเข้าของบ่ปอ มนุษย์เนี่ยขโมยมนุษย์กั๋น ไปก๊าไปขายมนุษย์ตวยกั๋น โอ้ ศรัทธา โลกนี้เถิงปานนั้นเลยหรือ คุณธรรมศีลธรรมอยู่ตี้ไหนจ๊ะ เพราะฉะนั้นเนี่ย เลยอยากจะฝากไปหลายครั้งหลายคราเนี่ย เสียงนี้ก็บอกเสียงนี้ ฝากไปยังผู้ที่รับผิดชอบ ก๋านควบคุมดูแลสังคมมนุษย์นี่ ว่าหื้อตั้งแต่ละอ่อนเกิดขึ้นมานั้น ป้อนข้อมูลหื้อเป๋นบุญเป๋นกุศลเป๋นศีลเป๋นธรรม หื้อแก่ละอ่อนเกิดขึ้นมาแต๊ๆ ว่าหื้อมีศีลมีธรรม ใจ๊ชีวิตหื้อกุ้มค่า อย่าทำร้ายร่างก๋ายตั๋วเก่า โดยบ่ฮู้สึกตั๋ว หื้อใจ๊ปัญญา ก๋านดูแลร่างก๋ายมีความจ๋ำเป๋นอย่างยิ่ง อย่าไปเอาสิ่งบ่ดีเข้าในร่างก๋ายนะ จงมีหน้าตี้ตี้ดีตี้สุดต่อตั๋วเก่าและผู้อื่น ต่อสังคมและประเทศชาติ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ฟังข่าวคราวแล้วน่าสลดใจ๋ ศรัทธาตี้มีลูกมีหลานก็ต้องบอกกั๋นตวยเน่อ ต้องระแวดระวัง ฝากไว้บ่ได้ วันนั้นหันข่าวคราวแล้วศรัทธาเอ้ย น่าสลดใจ๋แต๊ๆ น่าสลดใจ๋อย่างยิ่ง เพราะว่าอะหยัง ต๋อนนี้ยุคปัจจุบันเนี่ย เกิ่งพุทธกาลเนี่ย อย่างพุทธเจ้าทำนายไว้แต๊ๆ ในสุบินนิมิตของพระเจ้าประสิทธิโกศลเนี่ย 16 ประก๋านเนี่ย เกิดขึ้นกู้อย่างทุกประก๋านเนี่ย นอกจากคนมีบุญวาสนาเต้าอั้นน่ะ ตี้จะอยู่รอดปลอดภัยไปได้ ถ้าบุญวาสนาบ่เพียงปอเนี่ย แม้จะได้มานับถือพระพุทธศาสนาก็บ่มีโอกาส แม้จะได้มาไหว้พระรัตนตรัยโอกาสก็น้อยเกินไป บ่มีวาสนาแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ยิ่งเวลาหมดไป หมดไป บ่มีโอกาสชีวิตก็จะหมดไป ได้หันกับผ้ากาสาวพัสตร์ อันนี้เปิ้นห่มอะหยัง เส้นผมเปิ้นก็เอาออกตลอด บ่ตันยาวสักกำนี่ เปิ้นบ่ฮู้จักละพระสงฆ์องค์ข้าเจ้า นะ บางทีก็น้อยอกหมองใจ๋ ข่าวคราวต่างๆ เกิดขึ้นมา แทบจะบ่ได้นับถือพระพุทธศาสนา คือนับถือพระธรรมคำสอนขององค์พระสัมมาสัมพุทธะ ศึกษาแต๊ๆ ค้นคว้าแต๊ๆ ถ้าศรัทธาเข้าใจ๋แล้ว ศรัทธาจะมีความสุขเกิดขึ้น บ่เต้าอั้น ศรัทธาจะมีความมั่นคงในพระรัตนตรัย เพราะธรรมะบ่ได้อยู่ตี้ตุ๊เจ้าอะ พระสงฆ์บ่ใจ้ ธรรมะขององค์พระสัมมาสัมพุทธเจ้าตี้ค้นพบนะ ศรัทธาสาธุชนท่านผู้ฟัง แต่ค้นพบ พระพุทธเจ้าค้นพบบนร่างกายของมนุษย์นี่แหละ ร่างกายของพระองค์ค้นพบสัจธรรมของพระสัมมาสัมพุทธเจ้า ค้นพบแล้วพิจารณา แล้วค้นปะสัจธรรมความเป๋นจริงบนเรือนร่าง เพราะฉะนั้นร่างกายทุกคนมีธรรมะอยู่ ธรรมะอยู่ในร่างกายศรัทธาทุกคนนั่นแหละ ถ้าศรัทธาเข้าใจ๋ ถ้าศรัทธาเข้าถึงเข้าใจ๋ ว่าธรรมะในร่างกายของศรัทธามันเป๋นจาใดพ่อง แล้วศรัทธาจะฮู้ว่าคุณค่าของพระพุทธศาสนา คุณค่าของพระรัตนตรัย คุณค่าตี้พุทธเจ้าค้นพบความจริงเนี่ย ศรัทธาจะบ่ยอมสวะนะ บ่ยอมสวะมือแน่นอน จะพนมมือไว้ แม้เฮาไปบ่เถิงเส้นชัยเตื้อ แต่เฮายังอยู่เส้นตางก๋านป๊นตุ๊กข์อยู่ พุทธศาสนานี้ต้องก๋านหื้อป๊นตุ๊กข์นะ ต้องก๋านป๊นตุ๊กข์อะ เกิดมาเนี่ย เฮาสร้างบุญกุศลเนี่ย เฮาต้องก๋านมีความสุขอะ แต่ความสุขตี้เฮาได้เนี่ย มันชั่วคราวแต๊ๆ บางคนว่า หื้อมีทรัพย์นัก อย่างตี้เกยอู้นะ ขอเป๋นเศรษฐี ความสุขก็มีละต้านอาจ๋ารย์ แต่เศรษฐีกิ๋นยาต๋าย ฆ่าตั๋วเก่าต๋ายก็มีอะ นั่นคือความตุ๊กข์เกิดขึ้นไง เพราะฉะนั้นน่ะ แม้เฮาจะบ่เถิงเส้นชัยเตื้อ พยายามศึกษาค้นคว้า วันละน้อย วันละน้อยก็ได้นะ มาผ่อลมหายใจ๋ แล้วเฮามาพิจารณา เอ๊ะ ลมถ้ามันบ่มีแล้วเนี่ย ร่างก๋ายจะเป๋นจาใด แค่ง่ายๆ วันนั้นโยมถาม ลองหัดกั้นหายใจ๋ผ่อ ศรัทธาจะฮู้ดีฮะ วันนั้นหื้อผ่อกั้นหายใจ๋ กั้นลมหายใจ๋เนี่ย บ่ต้องหายใจ๋จะได้ก่อเนี่ย มันเป๋นไปบ่ได้ศรัทธา ศรัทธาจะทุรนทุรายขนาดนั้น คืนนี้ก็เหมือนกั๋นศรัทธา เนี่ย ลมหายใจ๋มีความจ๋ำเป๋นขนาดไหน ถ้าลมออกหมดไปก่อนเนี่ย ร่างก๋ายเฮาก็เริ่มเย็นลงละ ไฟก็หมดไปโตย เมื่อไฟมันมอดลงไปในร่างก๋าย เหลือน้ำกับดินอั้นน่ะ ก็ค่อยสลายไป แต่ดวงจิตนี่บ่ได้สลายศรัทธา จิตของมนุษย์นี่บ่ใจ้สลายนะ มันจะต้องไปแล้ว เซาะตี้ใหม่แล้วนะ เซาะภพภูมิใหม่แล้ว เซาะตี้ใหม่แล้ว ญาติโยมศรัทธา นี่แหละมีความจ๋ำเป๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีความจ๋ำเป๋นแต๊ๆ หลายคนตี้เข้าใจ๋ หลายคนตี้ฮู้แล้วเข้ามาปฏิบัติธรรม หลายคนไปนั่งสมาธิ ต้านอาจ๋ารย์ สมาธิมันเป๋นจาใด วันนั้นมีโยมมาถามว่า สมาธิมันเป๋นจาใดต้านอาจ๋ารย์ ว่าสมาธิคือจิตอยู่กับตี้ มันบ่กึ๊ด มันผ่อตี้เดียว มันอยู่กับตี้เดียว อย่างอยู่ตี้ลมหายใจ๋เป๋นต้น บอกเปิ้น อยู่ตี้ลมหายใจ๋นั่นแหละ อ๋อ อยู่ตี้ลมหายใจ๋นะ ถ้าผ่อลมหายใจ๋ บางทีอยู่ตี้ร่างก๋ายนะ เพราะว่าร่างก๋าย มีหยังพ่องร่างก๋ายนี้ เรียกว่าร่างก๋ายนี้ เปิ้นว่าธาตุตังสี่ ถ้าว่าธาตุตังสี่แล้วมีหยังพ่อง มีอาก๋าน 32 เนี่ย ศรัทธา พอผ่อไป ผ่อไปเนี่ย ญาติโยมศรัทธา ถ้าคนผ่อไปพิจารณาไปเนี่ย หันตะ มันจะบ่ไปไหนละ อยู่ในร่างก๋าย อันนั้นแหละคือสมาธิอยู่ในร่างก๋าย ยิ่งพิจารณาไปแล้ว จิตใจ๋ก็จะมีผญาปัญญาเกิดขึ้น ว่าร่างก๋ายบ่เตี้ยงต้านนะ ยอมรับความเป๋นจริงนะ อันหยังเกิดขึ้นศรัทธาจะบ่สะทกสะท้านนะ ศรัทธาจะมีความสุขเกิดขึ้น ถ้าศรัทธาเข้าใจ๋พิจารณา เนี่ย สมาธิก็คือความตั้งมั่น หรือความอยู่กับตี้ก็ได้ จิตมันไปไหน จิตอยู่กับตี้ นี่คือตั๋วสมาธิ มันบ่อยู่นะ ต้านอาจ๋ารย์ว่า เออ นั่นแหละ มันบ่อยู่แหละ มันเกยท่องเที่ยวมากี่ภพกี่จาติ นับจ๋ำนวนบ่ได้ นับบ่ได้อะ ขึ้นจื้อว่านับบ่ได้ มันเป๋นจาใดพ่อง ลองพิจารณาผ่อ มันนับบ่ได้อะ เมื่อนับบ่ได้ ลองกึ๊ดผ่อ เพราะหยังนับบ่ได้อะ เนี่ย ศรัทธาลองกึ๊ดผ่อ จิตมันอยู่ บ่อยู่กับตี้หลายภพหลายจาติแล้ว เพราะฉะนั้นกว่าตี้จะหื้อมาอยู่กับตี้นี่มันบ่ใจ้ของง่าย ต้องใจ๋เย็นๆ นะศรัทธา กว่าจะเข้าใจ๋ความจริงเนี่ย โอ้ ศาสนาพุทธเนี่ย อะหยังจะปานนั้นศรัทธา คนตี้ฮู้ คนตี้เข้าใจ๋ คนตี้เจื้อ คนตี้เข้าใจ๋ความเป๋นจริงเนี่ย ศรัทธาสาธุชนท่านผู้ฟัง แม้โลกนี้จะเป๋นจาใดก็ต๋าม คนจะชั่วไปหมดก็ต๋าม แต่เปิ้นจะบ่ยอมชั่ว คนจะบ่ดีจะปานใด แต่เปิ้นจะพยายามฮักษาตานศีลภาวนาของเปิ้นหื้อมั่นคง อย่างก๋านทำบุญก็ต๋าม ฮักษาศีลก็ดีนะ ภาวนาก็ต๋าม เอื้อตวยกั๋นเต้านั้นศรัทธา เป๋นอย่างอั้นแต๊ๆ บางครั้งศรัทธามาบอกว่า เอ๊ะ บางเตื้อบางปี๋ก็ดีต้านอาจ๋ารย์ บางปี๋ยังมาตุ๊กแต๊ตุ๊กว่า บางปี๋ดูเหมือนจะดี เปิ้นบอก ม่วนสบายใจ๋ บางปี๋ ตุ๊กใจ๋แถมแล้วนี่ อันนั้นแหละ มันบ่เตี้ยงน่ะ ถ้าศรัทธาเข้าใจ๋ มันบ่อยู่กับตี้นะ ถ้าศรัทธาเข้าใจ๋นะ ร่างก๋ายนี่ก็ยังเปลี่ยนแปลงอยู่อะ เมื่อเป๋นละอ่อนแต่ก่อนกับปัจจุบันนี่ต่างกั๋นขนาดไหน แล้วจะหื้อมันอยู่กับตี้อย่างใด แต่เมื่อเฮาเข้าใจ๋ความจริงแบบนี้ แม้ร่างก๋ายมันจะเปลี่ยนแปลง ความตุ๊กข์จะเกิดขึ้น แต่เฮาสามารถอยู่กับความตุ๊กข์ได้ สามารถอยู่กับปัญหาตี้เกิดขึ้นได้ แล้วก็ก้อยแก้ไขปัญหาในชีวิต ปัญหาชีวิตมีทุกคน อย่างตี้เกยอู้อะ หลายคนตี้โทรมาอู้ มาปรึกษา มีทุกคนบอกว่าปัญหาชีวิตบ่มี เป๋นไปบ่ได้ บางคนบอกอาจจะบ่มีปัญหาชีวิต มี เป๋นไปบ่ได้ ทุกคนมีปัญหาชีวิต ปัญหาเกิดขึ้นปุ๊บเนี่ย ทุกคนตื่นขึ้นมาปุ๊บมีปัญหาละ อย่างตี้เกยอู้ฟังนะ ร่างก๋ายมีความต้องก๋านนะ ต้องกิ๋นน้ำ ต้องกิ๋นข้าวกิ๋นน้ำ ร่างก๋ายต้องทำความสะอาดตลอด เกิดขึ้นมาปุ๊บ เอาละ ตื่นมาต้องซ่วยหน้าซ่วยต๋า ลองกึ๊ดผ่อ บ่ซ่วยหน้าซ่วยต๋าจะอยู่อย่างใด เนี่ยร่างก๋ายมีปัญหา แล้วถ้ามีครอบครัวศรัทธานะ มีครอบครัวเนี่ย ยิ่งไปใหญ่นะ จะต้องรับผิดชอบต่อเก่าตวย รับผิดชอบคนอื่นตวย ลองกึ๊ดผ่อ ถ้ามีลูกขึ้นมาแถม ลูกแถม มีกี่คนล่ะ สมัยก่อนป้อแม่มีเถิง 10 คน 10 ไปเป๋นโหลก็มี เกินโหลก็มี แต่เปิ้นสามารถอยู่ได้ คนแต่ก่อนบ่ใจ้ธรรมดา มีธรรมะสามารถตุ๊กข์ก็อยู่กับความตุ๊กข์ได้ ปัจจุบันนี้คนเดียวก็เอาบ่ไหวแล้ว ต้านอาจ๋ารย์ว่านั้น มีสองคนนี่ปอแล้ว โธ่ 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 อิด แน่ เนี่ย สิ่งแวดล้อมมันเปลี่ยนแปลงไป คนเดียวก็อิดแล้ว บอกว่า นี่มีสองคนแล้ว ต๋อนแรกว่าจะมีคนเดียวนะ ศรัทธาสาธุชนท่านผู้ฟังลองกึ๊ด เนี่ย ความตุ๊กข์มันเกิดขึ้นตลอดเวลา เพราะฉะนั้นบ่าเดี่ยวประชากรประเทศไทยลดลงหมด บ่ตันฮู้ตั๋วเน่อนะ ศรัทธา ในยุคผู้สูงอายุผู้สูงวัยไง เถิงวันนี้เข้าสู่ยุคผู้สูงวัย หลายประเทศเข้าสู่ผู้สูงวัยแล้วนะ มีเฉพาะคนเฒ่าคนแก่ คนหนุ่มคนสาวนี่เหลือน้อยลงไป ในโรงเรียนต่างๆ ก็ลดลงไปอย่างถนัดใจ๋ ญาติโยมศรัทธา บ่เจื้อไปถามครูทุกโรงเรียนได้ ทุกหมู่บ้านจะย่อมเข้าใจ๋ดี บางหมู่บ้านเนี่ย โรงเรียนยุบไปแล้ว เพราะนักเรียนบ่มี บางคนก็อ้างว่าไปเรียนตี้เจริญขึ้น ไปเรียนตี้สูงขึ้นไป บ่ใจ้ ยุบไปเป๋นโรงเรียน โรงเรียน บางต๋ำบลยุบไปเป๋นเหลือ มี 10 กว่าโรงเรียน แบบนี้เหลือโรงเรียนเดียวก็มี สองโรงเรียนก็มี สาธุชนท่านผู้ฟัง เนี่ยความเปลี่ยนแปลงขนาดไหน ศรัทธาจะ ถนนหนตางก็เจริญรุ่งเรืองแต๊ๆ เถิงวันนี้ หลายตี้หลายแห่ง บางตี้ก่ำลังพัฒนาขึ้นมา บางตี้เกยเป๋นถนนลูกรัง แต่หาบ่ปะแล้ว บางตี้เปลี่ยนแปลงไปหมดแล้ว นี่ความเปลี่ยนแปลงของสิ่งแวดล้อมนะ ความเปลี่ยนแปลงสิ่งแวดล้อม ทุกอย่างมันเปลี่ยนแปลงไปติ๊กๆ นะ ถนนเส้นตางต่างๆ ไปเจียงฮายก็เหมือนกั๋น วันนั้น โอ้ เปลี่ยนแปลงไปหมดนะ ไปในอำเภอเจียงของนี่นะ แต่ก่อนสี่เลนบ่มี จากอำเภอเมืองนี่ บ่าเดี่ยวมุ่งไป เข้าไปเจียงของปู๊นแล้ว เนี่ย คณะศรัทธาสาธุชนท่านผู้ฟัง หลายพื้นตี้ตี้มีก๋านเปลี่ยนแปลงตลอดเวลา ภาษาหยังว่าร่างก๋ายจะบ่เปลี่ยนแปลงเล่า ใผพ่องอายุต๋อนนี้ 50-60 ปี๋ ใผพ่อง 70-80 ปี๋อะ ศรัทธาสาธุชน ย่อมบ่ปฏิเสธเป๋นแน่แท้ ถ้ามีผญาปัญญาเพียงปอว่าร่างก๋ายนี้แม่น เปลี่ยนแปลงตลอดเวลาอย่างบ่หยุดยั้ง จะอยู่ได้แหมกี่ปี๋บ่ฮู้ต้านอาจ๋ารย์ นี่ จะอยู่ได้กี่ปี๋บ่ฮู้ต้านอาจ๋ารย์ ลองกึ๊ดผ่อ เพราะหยัง เพราะความเปลี่ยนแปลงนั่นแหละ เพราะฉะนั้นดูแลหื้อดีตี้สุด เต้าตี้จะดีได้ ฝากศรัทธาไว้ ญาติโยมศรัทธาเอ๋ย เพราะอันหยังตี้ดีตี้สุดอะ ถ้าถามวันนั้นแม่โยมมาถามบอก ก็บุญนั่นแหละ บุญนี่เป๋นสิ่งตี้ดีตี้สุดอะ นะ บุญเป๋นสิ่งตี้ดี บ่หื้อเสียเวลา บ่าเตื้อเฮาปลูกต้นไม้ไว้อะ มันจะออกเมื่อใดก็ต๋าม แต่เมื่อปลูกไปแล้วนะ ฮากมันหยั่งลงในดินแล้ว สักวันนึ่งหน่วยตึงออกบ่ได้นักก็ได้น้อย นะ ผลหมากรากไม้ ตี้ศรัทธาปลูกไว้ ญาติโยมศรัทธา ศรัทธาปลูกไว้อะ วันนึ่งจะต้องออกหน่วยเป๋นแน่แท้ แม้บ่ได้ปลูก หญ้าเม็ด หญ้าเม็ด ต้นไม้มันลงไป เม็ดไหนดีลงไปในดินน่ะ ดินดีเนี่ย ฮากมันแตงลงไปออกละ นะ ต้นไม้ทุกชนิดน่ะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มีหน่วยทุกชนิดนั่นแหละ แต่จะจ๊าจะเวยก็สุดแท้แต่ นะ สุดแท้แต่ต้นไม้ชนิดนั้นๆ บางต้นมันก็ออกเวย บางต้นมันก็ออกจ๊า ออกล้าไป นะ กว่าเจ้าของจะได้กิ๋นนี่จ๊านี่ บุญเหมือนกั๋น ถ้าทำถูกตี้ถูกตางครบบริบูรณ์เนี่ย ดินก็ดี สมมุติว่า นะ เจื้อมันก็ดีเนี่ย สมมุติว่า ศรัทธาสาธุชนท่านผู้ฟัง นะ น้ำท่าดีเนี่ย อากาศดี บรรยากาศดี พื้นตี้ปอเหมาะ ศรัทธาสาธุชน ผลไม้ชนิดนั้นอยู่ในสถานตี้พอเหมาะพอดี เปิ้นว่าปฏิรูปเทสวาสะ นะ ต้นไม้นั้นเกิดในตี้เหมาะสมพอดีพอดี ความพอดีนั่นแหละ ต้นไม้ก็ย่อมเจริญงอกงามขึ้นมาได้ งอกงาม มนุษย์เหมือนกั๋น นะ ถ้าเกิดในสถานตี้ดี สิ่งแวดล้อมดี นะ เพราะว่าบุญอุดหนุนเตื่อมแต้มมา มีผญาปัญญาเกิดขึ้นมาแล้ว เข้าใจ๋ก๋านดำเนินชีวิตอย่างถูกต้องและดีงาม บุญก๋านหื้อตานหลายภพหลายจาติ หื้อตานมาดี มาจาตินี้ปัญญาเต้าอั้นบ่ปอ ต้องมีบุญหนุนตวย ทำมาหากิ๋นอันใดก็จับอันใดก็เป๋นเงินเป๋นคำ ศรัทธา นะ เป๋นเงินเป๋นคำบ่ปอนะ ใจ๊ชีวิตอย่างเหมาะสมตี้สุด เต้าตี้จะเหมาะสมได้ นะ ความสุขย่อมเกิดขึ้นท่ามกลางดำเนินชีวิต ก๋านเป๋นมนุษย์ในโลกนี้ แต่เมื่อใดเล่า นะ ถ้าเกิดในสถานตี้บ่ถูกบ่เปิงบ่ควร นะ สถานตี้ นะ บ่ปอบ่เหมาะเนี่ย สิ่งแวดล้อมก็บ่ดี เนี่ย เกิดในสถานตี้บ่ถูกตี้ คนชั่วนัก นะ เกิดในคนชั่วนักแบบนี้ เนี่ย เกิดมาปะใส่คนตี้บ่ดีนัก ความตุ๊กข์ก็เกิดขึ้นนัก แต่เมื่อใด นะ เกิดในสถานตี้ปอเหมาะปอดี คนดีมีนัก คนชั่วมีน้อย ความสุขย่อมเกิดขึ้น เนี่ยคือว่าสิ่งแวดล้อมซึ่งกั๋นและกั๋น เหมือนเดียวกั๋น ต้นไม้ถ้าปลูกไปในสถานตี้ดี ออกดอกออกหน่วยเป๋นแน่แท้ จะจ๊าหรือเวยเต้าอั้น ศรัทธาสั่งสมบุญคุณความดีไว้ อย่างทำบุญสุนตานตี้ไหนก็ต๋าม อย่างบอกไปตะกี้ ถ้าศรัทธาเข้าใจ๋ คนตี้มีปัญญา เม็ดข้าวตกลงไปเม็ดเดียวนะ ก็เป๋นบุญกุศลได้ นะ ปรารถนาไว้ ตั้งจิตปรารถนาไว้ เม็ดข้าวตกลงไปเม็ดนึ่งลงบนดินแล้ว แน่นอนศรัทธาบ่เก็บมากิ๋นเป๋นแน่แท้ แต่เป๋นบุญอย่างตี้บอกไปว่าปรารถนาหื้อมดหื้อแมงได้กิ๋น เนี่ยเม็ดเดียวก็ได้บุญแล้ว แล้วประสานอย่างกับศรัทธาหื้อข้าวหื้อของ ทำบุญสุนตานหื้อแก่มนุษย์ตวยกั๋น ทำบุญสุนตานหื้อแก่คนตี้มีศีลมีธรรม นะ มีศีลห้าเป๋นต้น เปิ้นมีศีลมีธรรมนี่ ทำบุญหื้อแก่นักบวชตี้มีศีลมีธรรม ปฏิบัติธรรม ระดับ ระดับขึ้นไป สูงขึ้นไปต๋ามลำดับนี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง มันก็เป๋นลำดับ ลำดับขึ้นไป เหมือนเดียวกั๋นน่ะ ศรัทธาสาธุชนตี้ทำความดีความชั่ว ถ้าทำบ่ดีก็เหมือนกั๋น กรรมก็ย่อมส่งผลมาหื้อเป๋นแน่แท้ ญาติโยมศรัทธา จะส่งจ๊าส่งเวยก็สุดแท้แต่ บางคนมาจาตินี้ทำดีขนาด บ่ได้ดีต้านอาจ๋ารย์ ทำมาตลอด ตั้งแต่เกิดมานี่ โอ้ สร้างความดี แต่ผลร้ายมาหื้อตลอด ก็บอกว่า บางทีหลายภพหลายจาติเกยสั่งสมมา ไอ้ตี้ทำจาตินี้บางทีบ่ได้ มันบ่ออกหน่วยเตื้อ เฮากำลังปลูกต้นไม้ใหม่ ยังบ่ออกหน่วยเตื้อนะ ต้องรอก่อน แต่หน่วยตี้บ่ดีเนี่ย ถ้าเกยปลูกไว้หลายจาติแล้ว บอกส่งผลหื้อจาตินี้ เพราะฉะนั้นอดทนไปก่อนนะ พยายามอดทนไปก่อนเน้อ บอกเปิ้นนะ พยายามอดทนไปก่อน ญาติโยมศรัทธา เนี่ย อดทนนี่แหละ ขันติคือความอดทน สุรจะคือความเสงี่ยม นี่แหละเป๋นสิ่งตี้ดีมากๆ บ่ท้อบ่ถอยในก๋านทำความดี ถ้าเฮาหลุดจากบ่ทำแล้ว ความดีตี้ทำมาแล้วบ่มีผลเนี่ย ถ้าหลงตางนี่แหม โอ้ ลำบากเหลือเกิน ลำบากเหลือเก่าหลายเต้าศรัทธา เพราะฉะนั้นต้องอดทนในก๋านทำความดีแต๊ๆ ญาติโยมศรัทธา อดทนเต้าอั้นนะ วันนึ่งจะต้อง บ่าจาตินี้กับจาติหน้า พ่อจะต้องมาเกิดแหม บอกตะกี้แล้ว บ่ใจ้กา ว่าต๋ายแล้ว ร่างก๋ายเสียหายแล้ว มันพังทลายแล้วเนี่ย แต่จิตนี่มันบ่พังนะ มันจะต้องได้รับกรรมต่อไปแถม ไปหาตี้อยู่ใหม่แถมแล้ว นี่ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นจะไปประมาทในชีวิตนี้แต๊ พระพุทธศาสนาสอนเรื่องกรรมเรื่องเวร สอนเรื่องดีเรื่องชั่ว สอนแนวตางหื้อป๊นตุ๊กข์ ตางป๊นตุ๊กข์นี่มีความจ๋ำเป๋นสำคัญอย่างยิ่ง เพราะฉะนั้นน่ะ พยายามศึกษาค้นคว้าแต๊ๆ วันนั้นมาถาม เอ้ย ท่านอาจ๋ารย์ ผมจาตินี้จะรวยอยู่วะ มาถามวันนั้นฮะ เออ ท่านอาจ๋ารย์ วันนี้จะรวยอยู่วะ ไอ้เนี่ย ผมนี่ขอบอกนะ ไปฮู้อยู่ไหนบอก เออ จะรวยบ่รวยอยู่ตี้ตั๋วเก่านะ แล้วแต่บุญกุศลด้วยนะ อ่ะ ต้องมีบุญด้วยกา เออ ต้องมีบุญกา คนมีบุญเคยทำบุญมาไว้ดอกเปิ้นรวยอะ สร้างบุญมาหลายจาติแล้วเนาะ ถ้าบุญบ่หนุนเนี่ย บางคนจะขยันน่ะ อุอากาสะ หัวใจ๋เศรษฐี อย่างตี้ไปท่องกั๋นมา ก็แม่นถูกเหมือนกั๋นนะ ถูกเต็มตี้เหมือนกั๋นนะ แต่ถ้าบุญเก่าบ่เพียงปอเนี่ย บางคนขยัน ขยันก็จะต้องใจ๊ปัญญาน่ะ ศรัทธา ขยันหมั่นเพียรเนี่ย เพียรพยายามเนี่ย ขยันหาทรัพย์เนี่ย อุอากาสะ อุทานะสัมปทาเนี่ย ขยันหาทรัพย์นี่ ลองกึ๊ดผ่อศรัทธา เซาะหาทรัพย์สมบัติมาเนี่ย ถ้าปัญญาบ่มีเนี่ย ได้เงินเดือนมาแล้ว ได้เงินจากก๋านก๊าก๋านขายมาแล้ว ได้เงินจากปลูกผักปลูกไม้สวนครัวมาแล้ว แต่ถ้าปัญญาบ่มีเนี่ย ไปมั่วอบายมุขก็ดี ไปคบเจ้าหมู่บ่ดี ลองกึ๊ดผ่อ มันจะอยู่ได้วะ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง ถ้าขยันได้ทรัพย์มาเนี่ย ต้องเข้าใจ๋ฮักษา นะ ต้องเข้าใจ๋ฮักษาเนี่ย นะ ต้องเข้าใจ๋ฮักษา อุอะเนี่ย อุนี่ถึงพร้อมด้วยความขยันหาทรัพย์ เนี่ย และอะก็ถึงพร้อมด้วยอารักขา คือรักษาทรัพย์ กัลยาณมิตรตากะ นี่กัลยาณมิตร เปื้อนฝูงตี้ดีไง กัลยาณมิตรเนี่ย ต้องมีเปื้อนตี้ดี ถ้าเปื้อนบ่ดีเนี่ย ปาไปกิ๋นเหล้าเมายา ผิดศีลผิดธรรม ทรัพย์สมบัติก็อยู่บ่ได้ ศรัทธาสาธุชนท่านผู้ฟัง แล้วก็ต้องแบ่งใจ๊หื้อเป๋นเนี่ย หลายคนมาถาม โอ้ วันนั้นน่าหันใจ๋ โอ้ ผ่อจะตุ๊กข์ใจ๋กั๋นนัก บอกว่า เออ ใจ๋เย็นๆ บอกว่า ศรัทธาเอ๋ย บอกว่าบางทีมันบ่เถิงเวลาเตื้อ สุดแท้ๆ บุญเก่า บุญใหม่บ่หื้อผลเตื้อ เฮาก็ก้องหา แล้วเฮาน้อยอกหมองใจ๋ ว่าบุญบ่มี บางคนมาบอกบุญบ่มี บาปบ่มี อันนี้เป๋นมิจฉาทิฏฐิ ความมืดเข้ามาครอบงำแล้ว น่าสงสารขนาดไหน ญาติโยมศรัทธาสาธุชนท่านผู้ฟังเอ๋ย หลายผู้หลายคนนะ มีความตุ๊กข์มาสนทนา ก็ดีเหมือนกั๋น มาอู้มาจ๋าสนทนาธรรมดีนะ ก็อธิบายหื้อเปิ้นฟัง บางคนก็ม่วนใจ๋ไป บางคนก็ยังบ่กระจ่างแจ้งเตื้อ บ่ใจ้ธรรมดาสักกำชีวิตนะ เลยอู้จ๋าญาติโยมศรัทธาเนาะ นะ บางทีก็ต้องประกาศข่าวสารงานบุญเนี่ยศรัทธา หลายตี้บางคน เอ๊ะ เมื่อใดนี่ แต่ว่าส่วนมากงานบุญนี่ อาตมาบ่ใค่ฮู้เต้าใดบ่เน่อ ข่าวคราวเนี่ย ตี้วัดอันหยังก็ ท่านพระครู เดี๋ยวจะถามท่านพระครูสถิต วัดหนองยาวตี้เจียงฮายนะ ท่านอาจ๋ารย์ ท่านพระครู อันหยังก็ ท่านมหาสมชาติตี้วัดหนองยาวนั่นนะ เปิ้นได้ท่านพระครูใหม่นะ อันนี้ก็เปิ้นจะฉลองก๋าตั้งตวย ฉลองวัดวาตวย ในวันตี้ใดก็อาตมายังบ่ฮู้แน่ชัดดีเตื้อ หลวงพ่อเดี๋ยวจะถามท่านพระครูเปิ้นประกาศหื้อตวยนะ ดูเหมือนท่านพระครูจะได้ขึ้นไป นะ อันนี้ตี้นี่ อันนี้คือบุญกุศลตังนั้น เปิ้นเข้าใจ๋เตสน์ธรรม นะ ธรรมะทีนี่เปิ้นเตสน์ฟังเสียงม่วนนะ หลายตี้หลายแห่งมีงานบุญกุศล บ่าเตื้อบ่ได้ประกาศ 2 อาทิตย์ตี้บ่ได้เข้ามา ก็เลยอู้จ๋าญาติโยมศรัทธาฟัง เพราะฉะนั้นฝากศรัทธาไว้นะ พยายามสร้างความดีไว้นักๆ ทำความดีไว้หลายๆ ชีวิตนี้ก็บ่ใจ้เสียหายนะ ทำไปเต๊อะ 15 พฤศจิกาตี้จะมาเถิงนี้ วันตี้ 15 ศรัทธา ตี้จะมาเถิงนี้ตี้เจียงฮายปู๊นเน่อ วัดหนองยาวเน่อ ศรัทธา เนี่ยงานบุญกุศลนะ กฐินนี่บ่าเตื้อก็บ่ฮู้ข่าวคราวเสียง ตี้พุทธมณฑลแหม บ่ากี้วันนี้ตี้พุทธมณฑลนี่ อำเภอดอยหล่อนี่เนาะ พุทธมณฑลจังหวัดเจียงใหม่ก็จะมีกฐินเหมือนกั๋นนะ วันตี้เท่าใดก็เจเจ อันพุทธมณฑลเนี่ย วันตี้ 3 วันพูกนี่กั๋นเนาะ วันตี้ 3 วันตี้ 4 นี่แหละ ตี้พุทธมณฑลนะ วันตี้ 3 วันพูกนี่วันตี้ 3 นะ เจริญปอนเรียนเจิญเน่อศรัทธา สร้างสถานตี้ของพุทธสถาน พุทธมณฑล ประกอบพิธีกรรมตางพระพุทธศาสนา มีสถานตี้ปฏิบัติธรรมโดยมีหลายอย่าง สังเวช อากาศเย็น สังเวชนียสถาน สี่สังเวชนะศรัทธา นะ ประสูติตรัสรู้ปรินิพพาน เปิ้นจ๋ำลองมาไว้นะ ศรัทธาบางคนเข้าไปหันแล้ว ต๋อนนี้ยังบ่ลุล่วงไปด้วยดีเตื้อ จะทอดกฐินอยู่ บ่มีพระจ๋ำพรรษาตี้หั้น เพราะฉะนั้นใผพ่องมีโอกาสก็เจริญปอนเรียนเจิญเน่อ นะ ไปร่วมบุญกุศลตวยกั๋น นะ ทอดกฐินตี้พุทธมณฑลอำเภอดอยหล่อ พุทธมณฑลประจ๋ำจังหวัดเจียงใหม่ นะ ประกาศข่าวสารงานบุญหื้อศรัทธาสาธุชนตังหลายได้ฮับฟัง นะ บางคนมีโอกาส เอ๊ะ ได้ฟังแล้วก็อยู่ตี้บ้านได้บุญเหมือนกั๋น อนุโมทนาบุญนี่จะไปประมาท อนุโมทนาบ่อยๆ ได้บุญหลาย หลายครั้งหลายครา เก็บคะแนนไปเรื่อยๆ เก็บคะแนนไปเรื่อยๆ ศรัทธาสาธุชนท่านผู้ฟัง ฮู้ข่าวบ่ได้ ดีใจ๋กับเปิ้น ฮู้ข่าวบ่ได้ สาธุกับเปิ้น ฮู้ข่าวบ่ได้ จื้นอกบานใจ๋ ทำจิตใจ๋เบิกบาน สาธุ ข้าสาธุต้านนะ อานิสงส์ก็ได้แล้ว บางทีเจ้าของเปิ้นบ่ใจ้ฮู้ เปิ้นไปทำบุญเฮาหารเปิ้นนะ เปิ้นได้สาธุ นี่ก็บุญกุศลอย่างยิ่ง สาธุชนท่านผู้ฟัง บุญบ่ใจ้เกิดขึ้นจะต้องลงทุนกู้อย่าง บางคนว่า โอ้ ท่านอาจ๋ารย์ ช่วงนี้เศรษฐกิจบ่ดี จะไปทำบุญก็ลำบาก เพราะรอฟังข่าวอย่างเดียวบอกว่า ทำได้ มันจะบุญจะเกิดว่าท่านอาจ๋ารย์ ก็เกิดอยู่ เกิดในแนวตางใด ว่าบุญกิริยาวัตถุ 10 ประก๋าน บุญเกิดจากปัตตานุโมทนามัย บุญเกิดจากก๋านอนุโมทนา ไหว้สาอยู่ตี้บ้าน ฮู้ข่าวเปิ้นไปทำบุญตี้ไหน เปิ้นสร้างความดีอย่างใด ควรอนุโมทนาอย่างใด อยู่ตี้บ้านยกมือไหว้สา หันในโทรทัศน์ก็ดี หันในมือโทรศัพท์ก็ดี ฮู้ข่าวคราวตางโทรศัพท์ก็ดี บางเตื้อบ่มีโอกาสได้ไป เพราะฉะนั้นฝากศรัทธาไว้นะ ฝากศรัทธาไว้นะ หื้ออนุโมทนา หื้ออนุโมทนา ศรัทธาสาธุชนท่านผู้ฟัง แค่อนุโมทนาเต้านั้นนะ สั่งสมลงไปอย่างน้ำลงมาทีละหยดเนี่ย เปรียบเสมือนน้ำตกลงมาในภาชนะทีละหยด ทีละหยด บางทีถังมันใหญ่ กระทะ กระถางน้ำคุก็ดี คุถังเนี่ย บางทีภาชนะมันใหญ่ แต่มันตกลงไปทีละหยด ทีละหยด มีโอกาสเต็มได้เหมือนกั๋น ด้วยก๋านอนุโมทนาบุญ หันเปิ้นทำบุญแล้วขอสาธุอนุโมทนาดีใจ๋กับเปิ้น ม่วนอกม่วนใจ๋ จื้นอกบานใจ๋กับเปิ้น อันนี้อนุโมทนาบุญไง ได้เหมือนกั๋นนะ แม้จะหยดเดียวจะไปพลาด ข้าวสารเม็ดเดียว ข้าวตี้เม็ดเดียวตี้ลงไป ก็จะไปพลาดนะ ตั้งอันนี้อธิษฐานไว้อย่างบอกตะกี้ ปณิธานอธิษฐานไว้ เม็ดข้าวตกลงไปแล้ว ก็หื้อมดได้กิ๋น แมงได้กิ๋น นี่เหมือนกั๋น หันเปิ้นไปทำบุญตี้ไหน สร้างความดีอย่างใด อย่าละเลยเด็ดขาด ทำจิตใจ๋เบิกบานอนุโมทนาทันที เหมือนน้ำตกลงไปในตุ่ม ในโอ่ง ในภาชนะ สาธุชนท่านผู้ฟัง เพราะอย่าไปละเด็ดขาด เดี๋ยวโอกาสจะพลาดไป ถ้าต๋ายจากโลกนี้แล้วบ่มีโอกาสได้อนุโมทนาเป๋นแน่แท้ เพราะฉะนั้นอย่าพลาดโอกาสแม้แต่ข้าวสารเม็ดเดียว แม้แต่น้ำหยดเดียวอย่าไปพลาด สาธุชนท่านผู้ฟัง อย่าพลาดเด็ดขาดเลย แม้เฮาบ่ได้ไป ขอทำจิตใจ๋เบิกบานอนุโมทนา อันเนี้ยถ้าคนฉลาดเข้าใจ๋ฮู้ ต้องปัตตาโมทนาบุญทันที น้ำในตุ่มตี้เต๋มแล้ว ในโอ่งตี้เต๋มแล้วเหมือนกั๋น ถ้าฮั่วลงไปทีละหยด วันละหยด สองหยดเนี่ย ทีละหยด ทีละหยดเนี่ย มีโอกาสแห้งเหือดแห้งได้เหมือนกั๋น ตึงวันนี้เฮาเกิดมาเป๋นมนุษย์ เฮาใจ๊บุญเก่านะศรัทธา ใจ๊บุญเก่าตี้เกยสั่งสมมาหลายภพหลายจาติแล้ว แต่ถ้าบ่ทำต่อนี่ บุญก็หมดได้เหมือนกั๋น บุญตี้ได้เกิดมาเป๋นมนุษย์เนี่ย เป๋นบุญเหมือนกั๋นศรัทธา แต่ถ้าบ่ทำต่อ บ่อนุโมทนาก็ดี บ่สร้างความดีต่อก็ดี มันก็เสี้ยงไปได้เหมือนกั๋น บางทีได้นักเศรษฐีเนี่ย เป๋นป้อเลี้ยงแม่เลี้ยง ศรัทธาสาธุชนท่านผู้ฟัง สะข้วยเศรษฐี เงินแสนล้าน หมื่นล้าน แสนล้าน กึ๊ดผ่อ ถ้าละจากโลกนี้ไปแล้ว เงินหมื่น เงินแสน เงินล้าน จะไปตกอยู่ตี้ใผ เจ้าของบ่ฮู้แล้ว ร่างก๋ายสลายไปแล้ว ทรัพย์สมบัติเหล่านั้นก๋ายเป๋นธาตุตังสี่ ก๋ายเป๋นเม็ดหินเม็ดทราย ก๋ายเป๋นกระดาษธรรมดาไปเสีย หื้อแก่คนอื่นแถมแล้ว แล้วแต่คนมีบุญจะได้ปบได้ปะ แต่เจ้าของนั้นถ้าบ่ทำประโยชน์อย่างเต็มตี้ ก็บ่มีโอกาสแล้ว ศรัทธาสาธุชนท่านผู้ฟัง แม้ศรัทธาจะบ่มี อย่างตี้บอกไปตะกี้ ว่าเวลากิ๋นข้าวตึงวันน่ะ สักเม็ด ข้าวสักเม็ดนึ่งน่าจะติดอยู่ตี้บนจานอยู่เนาะ กึ๊ดว่าแบบนั้น เม็ดข้าวเม็ดเดียวน่าจะหลงเหลืออยู่บนจานนะ เวลากิ๋นข้าวนึ่งอาจจะติดตี้มืออยู่สักเม็ดสองเม็ดก็ดี ข้าวนึ่งมันจั่งเหนียวมันติดมือเนาะ เวลาจะไปซ่วยมือเนี่ย อย่าละเลยก่ะ สักสองสามเม็ด เม็ดข้าวเนี่ย ไปล้างมือแล้วปรารถนาเลยอะ ล้างมือต๋อนนี้เม็ดข้าวติดมือ ซ่วยลงไปหื้อมันลงไปในน้ำก็ดีนะ มดแมงคงได้กิ๋น เนี่ยแค่อั้นนะ บุญก็เกิดขึ้น เหมือนกับน้ำหยดลงไปทีละหยด อย่างตี้บอกตะกี้ สาธุชนท่านผู้ฟัง เพราะฉะนั้นอย่าละเลยเด็ดขาด เมื่อลมหายใจ๋ยังมีอยู่ ความหวังตี้จะทำความดีได้เต็มตี้ หมอนั้นผู้ป่วยติดเตียงโทรมา เออ อยู่ตี้บ้านนั่นแหละ โยมเหย บอก ป้อเหย อยู่ตี้บ้านนั่นแหละ ได้ยินเปิ้นประกาศข่าว เขาได้ยินเนี่ย ลูกหลานมาอู้กั๋นก็ต๋าม คนอื่นอู้กั๋น ฟังตางโทรศัพท์นี่มันง่าย บอก เปิ้นประกาศเฮาบ่ได้ไปแหละ แต่เฮาอนุโมทนานั่นแหละ ได้บุญเหมือนกั๋นนะ บ่ใจ้ว่าจะอยู่ตี้นี่ยังได้บุญนะ แม้ศรัทธาบ่สบายอยู่ตี้บ้านได้บุญเหมือนกั๋น ขณะตี้บ่สบายอยู่โรงพยาบาลเนี่ย จะได้บุญจาใดท่านอาจ๋ารย์ วันนั้นบ่ได้ บ่ได้จาใด ก็ผมบ่สบายอยู่ตี้โรงพยาบาลน่ะ เออ นั่นแหละ อยู่ตี้โรงพยาบาลเนี่ยได้ ฟังโทรศัพท์เอา ถ้าฟังได้อยู่ ได้บุญเหมือนกั๋น เนี่ยศรัทธาสาธุชนท่านผู้ฟัง บุญนี่มันง่ายแต๊ๆ นะ อย่าไปนึกว่าต้องลงทุนเป๋นหมื่นเป๋นแสนนะ ถ้าบ่มีแต๊ๆ นะ ได้เหมือนกั๋นนั่นน่ะ ได้ศรัทธา เพราะฉะนั้นโอกาสนี้เวลาใก้จะเถิงแล้ว จะเข้าสู่อุจจาภาษาธรรมนะ ท่านพระครูบ่ได้มา ท่านพระครูกัลยาณปราโมทย์คงบ่ได้มาในค่ำคืนวันนี้นะ เปิ้นรายงานมาแล้ว รายงานต่อหื้อแก่ท่านพระครูสถิตสารคุณตี้ผ่านมาตะกี้ อาจจะติดธุระปะปังตี้ใดตี้นึ่ง ฉะนั้นก็ขอประกาศศรัทธาสาธุชนในโอกาสนี้จะเข้าสู่รายการอุจจาภาษาธรรม ก็จะนิมนต์ไหว้สาอาราธนา ท่านพระครูสถิตสารคุณวัดหนองผาขาว ปบปะญาติโยมศรัทธาสาธุชนในโอกาสนี้ กราบไหว้สาครับผม ขอนอบน้อมแด่พระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไว้เนื้อกระหม่อมจอมเกล้า ขอถวายความเคารพแสดงความนับถือ มายังท่านพระอาจารย์วรรณชัย ชยานันโท ตี้อยู่ห้องส่งร่วมกั๋น ณ ขณะด้วยความนับถือครับผม ขอความผาสุกฮ่มเย็นและความเจริญในธรรม จุ่งได้บังเกิดมีกับหมู่บรรดาศรัทธาต้านสาธุชน ป้อแม่เฒ่าแก่ปี้ป้าน้าอา ลูกเต้าเหล่าหลาน จู้ผู้จู้คน จู้ใหญ่น้อยใจ๋ยิ่ง ตี้เปิดเครื่องวิทยุฮับฟังก็ดี ตี้เปิดตางเฟซบุ๊กไลฟ์ ตางมือถือก็ดี ทุกตี้ทุกตาง ทุกหนทุกแห่ง ตี้มีความมุ่งมั่นตั้งใจ๋ในก๋านตี้จะเซาะไซ้หาสาระแก่นสาร เซาะไซ้ยังคุณงามความดี เข้ามาสู่เนื้อสู่ตั๋ว สู่จิตสู่ใจ๋ของหมู่เฮาต้านตังหลาย โดยก๋านเซาะแสวงหาธรรมะ อันเป๋นเครื่องประดับก๋ายใจ๋ของเฮาต้านตังหลาย เปื้อจะหื้อเกิดความดีงาม เกิดความสุขสงบภายในก๋ายวาจ๋าใจ๋ของเฮา หื้อเกิด หื้อมี หื้อเป๋น โดยอาศัยรายก๋านธรรมะจากครูบาอาจ๋ารย์ต่างๆ เป๋นสื่อกลางในก๋านตี้จะนำเอาความฮู้ความเข้าใจ๋หลักธรรมกำสอนตางพระพุทธศาสนา เข้าสู่จิตสู่ใจ๋เฮาต้านตังหลาย และน้อมเอาธรรมะต่างๆ ตี้ได้ยินได้ฟังนั้น เอามาใจ๊ในชีวิตประจ๋ำวันของเฮาต้านตังหลาย เปื้อหื้อก่อหื้อเกิดยังคุณ เกิดเป๋นบุญเป๋นกุศล เป๋นประโยชนะกับหมู่เฮาต้านตังหลายสืบไป ซึ่งในวันนี้รายก๋านตี้จบไปคือรายก๋านธรรมะจากยอดดอย โดยพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง เจียงใหม่ ได้จบไป ต๋อนนี้ไปประมาณ 3 ทุ่มเถิง 4 ทุ่ม เป๋นรายก๋านอู้จ๋าภาษาธรรม สนทนาธรรมกั๋น โดยเกล้ากระผมอาตมาภาพ พระครูสถิตสารคุณ วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน พร้อมกั๋นด้วยต้านพระอาจ๋ารย์วรรณชัย ชยานันโท แห่งเคารพนึ่ง ส่วนต้านพระครูกัลยาณประโมทย์ วันนี้ต้านก็บอกว่าบ่มีโชเฟอร์ หาโชเฟอร์บ่ได้ เปิ้นก็ขออนุญาตหื้อเนาะ ก็คงจะได้ออกกั๋นสองรูปในค่ำคืนวันนี้ ซึ่งค่ำคืนนี้ก็เป๋นคืนวันอาทิตย์ตี้ วันนี้วันตี้ 2 เดือนพฤศจิกายน ปี๋พุทธศักราช 2568 ซึ่งเป๋นเดือนยี่ ออก 12 ค่ำ ซึ่งก็ตรงกับวันอาทิตย์ตี้ 2 เดือนพฤศจิกาดังกล่าว ซึ่งแหมวันสองวันก็จะเป๋นประเพณีของหมู่เฮาจาวไทยตังหลาย แหมคำรบนึ่งก็คือประเพณีเดือนยี่เป็ง หรือว่าเดือน 12 ของภาคกลาง เดือน 12 เพ็ญเดือน 12 ของภาคกลาง ซึ่งประเพณียี่เป็งอย่างตี้เฮาต้านตังหลายได้อนุรักษ์ฮักษา เกี่ยวกับงานประเพณีลอยกระทง จุดประทีปโคมไฟต่างๆ เพื่อเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา บางวัดบางวาก็จะมีก๋านจุดประทีปเตียนสี่สาย เตียนไฟต่างๆ ประทีปสี่สายก็ดี ประทีปตี้เป๋นเตียนก็ดี เตียนประทีปตี๋นก๋าก็ดี ประทีปสี่สายก็ดี หลายสิ่งหลายอย่าง ดอกไม้ เพลิง เปิ้นฮ้องว่าเป๋นบ่าไฟน้ำต้นกา เป๋นบ่าไฟขี้หนูกา ยิ่งสมัยแต่ก่อนนี่ก็จะมีประเพณีนี่แหละ ลอยกระทงกั๋น จุดประทีป ป่อยว่าวไฟว่าวลมกั๋น เปื้อเป๋นก๋านปู๋จาคุณพระแก้วเจ้า อย่างตี้เฮาป่อยว่าวไฟก็ดี ว่าวโฮมว่าวลมก็ดีนี่ เปื้อเป๋นก๋านปู๋จายังพระเกศแก้วจุฬามณี อันนี้เป๋นความเจื้อเนาะ เป๋นความเจื้อ เป๋นต๋ำนานตี้เฮาเล่าขาน ตี้คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนเฮาได้เล่าขานกั๋นมา เป๋นก๋านปู๋จาพระเกศแก้วจุฬามณีตี้อยู่บนสรวงสวรรค์จั๊นฟ้า ส่วนก๋านลอยกระทงเป๋นก๋านปู๋จาฮอยพระบาทของพระสัมมาสัมพุทธเจ้าตี้อยู่ในเมืองบาดาล อย่างนี้เป๋นต้น ดังนั้นคติความเจื้อของหมู่เฮาจาวไทยตังหลาย ขอนอบน้อมแด่องค์สมเด็จสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งของ เอาว่าใก้ๆ มาหน่อยเน่อ ขอกราบ ว่าใก้ๆ โทรศัพท์หน่อย นักครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่เจ้า